އެއްބުރުން! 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 ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ކެލާގެ ލޮބުވެތި ރައްޔިތުން، އަދި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި މި ޖަލްސާ އެންމެހާ ޒަރީޢާތަކުން ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބަކީ، އަޅުގަނޑުމެން މި ކެލައަށް އައިމާ ތިޔަ ބަހައްޓަވާ ގާތްކަމާ، ތިޔަ އަދާކޮށްދެއްވާ މެހްމާންދާރީއާ، އަދި ކިޔުއްވާ ހޫނު މަރުޙަބާއަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިޔަ އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުން. ވަރަށް ބޮޑަށް ޝުކުރު. އަޅުގަނޑުމެންގެ ރާއްޖެ މިދަނީ ބަދަލުވަމުން. ޒަމާނުއްސުރެ ފަށައިގެން މި ރާއްޖޭގަ ކަން ކުރަމުން އައި ގޮތާ، އަދި އެ ކަންތައްތަކުގަ ތިއްބެވި ބޭފުޅުން މިދަނީ ބަދަލުވަމުން. ބަދަލުގެ މެދުވެރިޔަކީ، އަޅުގަނޑަށް ޔަގީން ކަށަވަރު އެންމެ ބޭފުޅުން ގަބޫލު ކުރައްވާނެ، އެމްޑީޕީ. ހަގީގަތުގަ އެމްޑީޕީ. ކެލާ ރައްޔިތުން ކިތަންމެ ފަހަރަކު އެ ރައްޔިތުން އެދޭ ސަރުކާރަކަށް ވޯޓް ދިނުމަށް މަސައްކަތް ކުރަމުން އަންނަތާ ވެފައިވާ ދުވަސް އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ މި ރާއްޖޭގެ ރިޔާސީ އިންތިހާބުތައް ތަޅުލައިފަ. މި ރާއްޖޭގެ ރިޔާސީ އިންތިހާބުތަކުގަ ކުޑަކޮށްވެސް މަގުން ކައްސާލައިފި ނަމަ، އެމީހަކަށް އޮތީ އަށިގެކަން ކަނޑައެޅިގެން ހުރިހާ ރައްޔިތުންނަށް އިނގި ތިބި ވެސް. މިރަށުގެ ރައްޔިތުން ވަނީ އަޣުލަބިއްޔަތުން ރައީސް މައުމޫނަށް ނޫނެކޭ ބުނެފަ. އަޅުގަނޑު މިއަދު ކީއްކުރަންތޯ ޝައްކު ކުރާންވީ ތިބޭފުޅުން އިތުރު ބުރުތަކަކަށް އަޅުގަނޑުމެންގެ މި ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިހާބުގަ ދާނެ ކަމަކަށް އަޅުގަނޑަށް ޔަގީން ކަށަވަރު. މި އިންތިހާބު ތިބޭފުޅުން ކާމިޔާބު ކުރައްވާނީ އެއްބުރުން. ސިޔާސީ ޕާޓީތަކުގެ ވާޖިބަކީ، ވަޒީފާއަކީ، ރައްޔިތުންނަށް ސަރުކާރެއް ހިންގާނެ ގޮތްތަކުގެ ސިޔާސަތުތައް ހުށަހެޅުން، ރައްޔިތުންނަށް އެ ސިޔާސަތުތައް އަންގާދިނުން، ރައްޔިތުން އެކަމަށް ރުހޭ ނަމަ، ރައްޔިތުންގެ އަޣްލަބިއްޔަތާ އެކުގަ ސަރުކާރެއް އުފެދުން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މީ ދެވަނަ ފަހަރު ސަރުކާރެއް އުފެއްދުމަށް އަންނަ. 2008 ވަނަ އަހަރު ސަރުކާރެއް އުފެއްދުމަށް އެމްޑީޕީން ނުކުތީ ރައްޔިތުންނަށް ވައުދުތަކެއް ވެ، އެ ވައުދުތައް ފުއްދުމަށްޓަކާ. ދެކޭ ގޮތުގަ އަޅުގަނޑު ޔަގީން ކަށަވަރު ގިނަ ރައްޔިތުން ގަބޫލު ވެސް ކުރާނެ. އެ ވައުދުތައް ފުއްދުމަށް އަޅުގަނޑުމެންނަށް ލިބުނު ފުރުސަތު ކުޑަ. ތިން އަހަރާ ބައި ވީތަނާ އަޅުގަނޑުމެންގެ ސަރުކާރު ބަޣާވާތަކުން ބަދަލުކޮށްފި. އެ ދިޔަ ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވައުދު ފުއްދުނު މިންވަރު އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ރައްޔިތުން ބަލައިގަންނަ. އެކަނިވެރި މައިންނަށް، ޔަތީމު ކުދީންނަށް، ދޮށީ އުމުރުގެ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވިއްޖެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ އޮނިގަނޑެއް، ގިއުގަނޑެއް އިރާދަކުރައްވާނެ އަޅުގަނޑުމެންނަށް އެކުލަވާލެވިއްޖެ. ރާއްޖޭގަ ޕެންޝަންގެ ނިޒާމެއް ގާއިމް ކުރެވިއްޖެ. ވަޒީފާގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ ލޭބަރ ޓްރައިބިއުނަލެއް އެކަށައެޅި، އެ ތަނުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރާން ފެށިއްޖެ. އަދި ވަކިން ޚާއްޞަކޮށް ދައުލަތުގެ ސަރުކާރުގެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ޓެކްސްގެ ނިޒާމެއް މި ރާއްޖޭގަ އެކަށައެޅި، އެ ނިޒާމް ތަންފީޒު ކުރާން ފެށިއްޖެ. ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން ރާއްޖޭގެ ރަށްތައް ގުޅާލުމުގެ ވިސްނުން އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެވިއްޖެ. އެއްފަސް ކުރުމަކީ ރަށްރަށް ފަޅުކުރުން ނޫންކަން، ހިދްމަތްތަކަށް އަތްފޯރާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން އިންތިޒާމް ކޮށްފާ ބެހެއްޓުން ކަމަށް ރައްޔިތުންނަށް ކަނޑައެޅިގެން ސާފުވާން ފަށައިފި. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިފައިވާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަން ރައްޔިތުން ފުރިހަމަޔަށް ބޭނުންކުރަން ފަށާ. އަޅުގަނޑުމެންގެ ރާއްޖެ ކަނޑައެޅިގެން ބަދަލުވާން ފަށާ. މި ހެޔޮ ބަދަލަށް މި ރާއްޖެ ޖަހާފާ މިވާ މިސްރާބުގަ ސްޕީޑް ބާރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ މަސައްކަތް ކުރާން ޖެހޭ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އިންތިހާބު ކާމިޔާބު ކުރާނެ. އަޅުގަނޑުމެން މި އިންތިހާބު ކާމިޔާބު ކުރާނީ ބޮޑު އަޣްލަބިއްޔަތު، ބޮޑު ޒިންމާއެއް ވެސް އެބަ އުފުލާން ޖެހޭ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސަރުކާރެއް ހިންގާނީ ރާއްޖޭގެ މުޅި ރައްޔިތުން. ޕީޕީއެމްގެ މެމްބަރުންނަށް ވެސް، ޑީއާރްޕީގެ މެމްބަރެއް ހުރިއްޔާ ޑީއާރްޕީގެ މެމްބަރުންނަށް ވެސް، އަދާލަތު ޕާޓީގެ މެމްބަރުންނަށް ވެސް، އަދި ވަކި ޕާޓީއެއްގަ ނުވާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތުތައް ތަންފީޒު ކޮށްދޭނީ ހަމަހަމަކަމާއެކީ. މިއަދު އެމްޑީޕީގެ ފަރާތުން މި ހުށަހަޅަނީ އެގްރޯ ވިޔަފާރީގެ ސިޔާސަތު، އަޅުގަނޑުމެންގެ ދަނޑުވެރިކަމުގެ ސިޔާސަތު. މި ސިޔާސަތުގެ މައިގަނޑު އަމާޒަކީ، މައިގަނޑު ނުކުތާއެއް، ދަނޑުވެރިކަމަކީ ގޭ ބަދިގެ ދޮރުގަ މުރަކަގަހެއް ޖަހާފަ، ބިސްގަނޑު އަޅާއިރުގަ އޭގެން ފަތް އަޅާލުން ނޫންކަމަށް އަދި އަޅުގަނޑުމެން ދެކި. ހަގީގީ ދަނޑުވެރިކަމުގެ މާނަޔަކީ އޭގެ ވިޔަފާރި ދެކޮޅު ޖެހޭ ގޮތުގަ ކުރެވުނީމާ، އެ ވިޔަފާރީގެ ފައިދާ ރައްޔިތުންނަށް އެ މަސައްކަތް ކުރާ ބަޔަކަށް ލިބޭނެ ގޮތަކަށް އިންތިޒާމްވެފަ އޮންނަ ކަމެއް. އެމްޑީޕީގެ އަމާޒަކީ ރާއްޖޭގަ ދަނޑުވެރިކަން އެއީ ދެކޮޅު ޖެހޭ ފައިދާވާ ވިޔަފާރިއެއްގެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ހަދާލުން. އަޅުގަނޑުމެން ކެލާގެ ހުރިހާ ދަނޑުވެރިންނަށް ވެސް، އަދި ރާއްޖޭގެ އެންމެހާ ދަނޑުވެރިންނަށް މިފަހަރު މި ވައުދު ވަނީ ތިބޭފުޅުން ހެއްދިހާ އެއްޗެއް ސަރުކާރުން ގަންނާނެ. ކޮންމެ އެއްޗެއް ވިއްކާ. ކާއެއްޗެއް ހައްދަވާފިއްޔާ، އެ އެއްޗެއް އިރާދަކުރެއްވިއްޔާ ސަރުކާރަށް ގަނެވޭނެ އުސޫލު، ގަނެވޭނެ އިންތިޒާމެއް އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. އެއީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކުން ރައްޔިތުން އުފައްދާ ހުރިހާ ތަކެއްޗެއް ރަށަށް ނައިސް އެގްރޯ ބޯޓުގައި ނިޒާމް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް 3 އަހަރުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ހަމަޖައްސާދޭ. ދަނޑުވެރިކަމަށް އެޅިފައިވާ އެންމެ ބޮޑު އެއް ހުރަހަކީ ތަކެތި ބިމުގަ ޖެހީމާ ނުހެދެނީކީއެއް ނޫން. ހެދޭ ތަކެއްޗަށް ހަދާނެ ގޮތެއް ދެން ނެތް. މިއަދުވެސް ކުޅުދުއްފުށިން ފެނުނު ހިތާމަވެރި މަންޒަރަކީ، އެކި އުތުރުގެ ތިލަދުންމަތީގެ އެކި ހިސާބުތަކުން ކުޅުދުއްފުށީ މާރުކޭޓް ދުވަހަށް ތަކެތި ހިފައިގެން އައި މީހުންނަށް އެ ތަކެތި ނުވިއްކިގެން، ތަކެއްޗާ އެކީގަ އެނބުރި އަނބުރާ ރަށަށް ދިޔަ މަންޒަރު. ދެނެއް އެ ތަކެއްޗަށް ކުރެވޭނެ އިތުރު ކަމެއްވެސް ނެތް އުކާލުން ފިޔަވާ. އަޅުގަނޑުމެން ހުރިހާ ދަނޑުވެރިންނަށް ޔަގީންކޮށް އަރުވަނީ އިރާދަކުރެއްވިއްޔާ ދެނެއް ތިބޭފުޅުން ތަކެއްޗެއް ނޫކާނެ. އަޅުގަނޑުމެން ހައްދާ ހުރިހާ ތަކެތި އިރާދަކުރެއްވިއްޔާ ގަންނާނެ. އަޑުއެހިން އަޅުގަނޑުމެންގެ މަސްވެރިކަން ބަދަލުވެގެން ދިޔައިރުގަ ބޭނި މަސްކޮޅު ދޭ ކިރާލާ ވަގުތުން ފައިސާ ދޭނަމޭ. މިއަދު އެމްޑީޕީ މި ބުނަނީ ހެއްދި އެތިކޮޅު ދޭ ކިރާލާ އަޅުގަނޑުމެން ވަގުތުން ފައިސާ އިރާދަކުރެއްވިއްޔާ ދަނޑުވެރިންނަށް ދޭނަމޭ. ދަނޑުވެރިކަމުގަ ދިމާވާ ތަކެތި އުފެއްދުމުގަ ދިމާވާ މައްސަލަތައް ވެސް އެބަހުރި. ޚާއްޞަކޮށް އެކަމަށް ބޭނުންވާ ސާމާނާ އަދި ބޭނުންވާ ތަޖުރިބާ ހުނަރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އާލާވާންޖެހޭ. އެމްޑީޕީގެ ހުށަހެޅުމަކީ ރާއްޖޭގެ ބިން ބޮޑެތި ކެލާ ފަދަ ރަށްރަށުގަ އެގްރި ދަނޑު އުފެއްދުން. އެއީ 1 ހެކްޓަރަށްވުރެ ކުޑަ ނުވާ މިނުގެ އެތައް ދަނޑެއް އެއް ސަރަހައްދެއްގަ ގާއިމްކޮށް، އެ ދަނޑުތަކަށް އެންމެހާ ވަސީލަތްތައް ފޯރުކޮށްދޭ. ފެންވެސް، ކަރަންޓުވެސް، އަދި އޭގެ އިތުރުން ދަނޑުވެރިކަން ކުރުމަށް ބޭނުންވާނެ ސާމާނުވެސް. އެއީ މެޝިނަރީ. ތަންތަން ކޮންނަން ފަށަން، އަދި ލިބޭނެ އިންތިޒާމެއްގެ ތެރެއިން، ކުލީ ބައެއްގެ ތެރެއިން އިރާދަކުރެއްވިޔާ، މި ކެލާގަ އަޅުގަނޑުމެން އެފަދަ ދަނޑު ގާއިމު ކުރާނެ. އަދި އެ ދަނޑުތަކުގަ މިހާރު ތިބޭފުޅުން ތި އުފައްދާ އުފެއްދުމަށްވުރެ މާ ރަނގަޅު އެއްޗެއް އިރާދަކުރެއްވިޔާ އުފެއްދޭ. ދަނޑުވެރިކަމުގެ ވިޔަފާރި އެމްޑީޕީ އަމާޒު ކުރަނީ މި ދިވެހިރާއްޖެއަށް މިހާރު މި އިމްޕޯޓް ކުރާ އަދަދުގެ 44%އާ އެއްމިންވަރަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އުފެއްދުމަށް. އެހެންވީމާ އެ މިންވަރު، އެ އަދަދު މި ރާއްޖެއަށް އެތެރެކުރާ ތަކެތި އިރާދަކުރެއްވިޔާ މަދުވެގެން ދާނެ. އަދި ހަމަ އެއާ އެކީގަ މި ރާއްޖޭގަ ލިބެން، މި ރާއްޖޭގަ އުފެއްދޭ ބާވަތްތައް، އެ ބާވަތްތަކުން މިހާރު ނެގޭ ޑިއުޓީއަށްވުރެ ބޮޑު ޑިއުޓީއެއް އެ ބާވަތްތައް ރާއްޖޭން އެތެރެކުރާން ވެއްޖެ ނަމަ، ދައްކަން ޖެހޭނެ ގޮތަށް އިރާދަކުރެއްވިޔާ، ޑިއުޓީގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނެ. ދަނޑުވެރިކަން ތަރައްގީކުރުމުގެ އިތުރުން، އެމްޑީޕީ ހުށަހަޅާ އަނެއް ސިޔާސަތަކީ އިނގިވަޑައިގަންނަވާނެ ފަޅު ގޮވާން ކުރުމުގެ ސިޔާސަތު. އެއީ، އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަން ނުވަތަ ދިވެހިރާއްޖެއަށް ލިބިފައިވާ ގުދުރަތީ ވަސީލަތްތައް ހުއްޓިފަ ހުރީ ހަމައެކަނި ދަނޑުވެރިކަމާ ނުވަތަ ބިމުން ލިބޭ ރޯއްޖާ ހިސާބަކު ނޫން. އަދި ރާއްޖެއަކީ ގުދުރަތީ ވަސީލަތްތައް ގިނަ ގައުމެއް. އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ވަސީލަތްތައް ބޭނުންކޮށްގެން، އަޅުގަނޑުމެންގެ ތަނަވަސްކަން އިތުރު ކުރުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން އަދި އެ ރަށްރަށުގެ ރައްޔިތުންނަށް އޭގެ ހަގީގީ ފައިދާ ލިބިގެން ދިޔުން. ދާދި ފަހުން އަޅުގަނޑު ދިޔައިން މާލެއަތޮޅު މާފުއްޓަށް. އެރަށުގަ ގެސްޓް ހައުސްގެ ވިޔަފާރި 2009 ވަނަ އަހަރުއްސުރެ ފެށިގެން ވަރަށް ބާރަށް އެބަ ހިނގަމުން އާދެ. މާފުށީގަ މިވަގުތު 200 އެއާ ގާތްކުރާ އަދަދަށް ޓުއަރިސްޓް އެނދު އެބަހުރި. އެހެންވީމާ، އެރަށުގަ މިވަގުތު ވަޒީފާއެއް ނެތް ހަމަ އެންމެ ކުއްޖެއް ވެސް. ގެސްޓް ހައުސްގެ ވިޔަފާރިއަކީ ހުރިހާ ކަމަކާ ގުޅިފަ އޮންނަ ވިޔަފާރި. މި ކެލާއަކީ ގެސްޓް ހައުސްގެ ވިޔަފާރި ހުރިހާ ކަމެއް މި ރަށުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ ނިންމެން އޮތް ރަށެއް. ކެލާގަ ޗުއްޓީ ހޭދަކުރާ ޓުއަރިސްޓުންނަށް ބޭނުންވާނެ ހުރިހާ ތަރުކާރީއަކާއި މޭވާ ހަމަ ޔަގީން ކަށަވަރު މި ރަށުން އުފެއްދޭ. އަދި މިރަށުގެ ބޭނުންކުރާ ވަރަށްވުރެ މާ އިތުރަށްވެސް މިރަށުގަ އުފެއްދޭ. ގެސްޓް ހައުސްގެ ވިޔަފާރީގެ އެންމެ ބޮޑު އެއް ފައިދާއަކީ، އެކަމާ ގުޅިގެން ރަށުގެ އެހެން ވިޔަފާރިތައް ތަރައްގީވެގެން ދާނެ މިންވަރު އިތުރުވާނެ. ރަށުގަ ހިންގޭ ކިތަންމެ ވިޔަފާރިއެއް ގުޅިފަ ހުރީ ރަށުގަ ހިންގާ އިޤްތިޞާދީ ހަރަކާތްތަކަށް. މީގެ ކުރީގަ 3000 ރުފިޔާ ވިކުރާއެއް ޖެހޭ ފިހާރަތައް މާފުށީގަ މިހާރު ރެޔަކާ ދުވާލަށް 50,000 ރުފިޔާ އެބަ ވިކުރާއެއް ޖެހޭ. މީގެ ކުރީގަ އެ ރަށުގަ ހުރި ކިތަންމެ ވިޔަފާރިއެއް މިހާރު ހުރީ އޭރު އެ ހުރި މިންވަރަށްވުރެ މާ ބޮޑުތަނުން ކުރިއަށް ގޮސްފަ. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ރާއްޖޭގެ ރަށްތަކަށް ތަނަވަސްކަން ނުހަނު ބޮޑަށް ހޯދެން އެބައޮތް ގެސްޓް ހައުސްގެ ވިޔަފާރި ތަރައްގީ ކޮށްގެން. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ ފެނާ ނަރުދަމާގެ ނިޒާމާ އަދި އިތުބާރު ހުރި ގޮތުގަ ކަރަންޓު ދިނުމާ ކުނި ނައްތާލުމުގެ އިންތިޒާމެއް ހަމަ ނުޖެހި މި އޮންނަނީ. އެ ކަންކަން ހިންގުމުން ވިޔަފާރީގެ ގޮތުގަ ދެކޮޅު ޖެހިގެން ނުދާތީ. ގެސްޓް ހައުސްގެ ވިޔަފާރި ތައާރަފް ވީމާ މި ރަށްރަށުގަ ފެން ވިއްކާ އަދަދުވެސް، އަދި ނަރުދަމަޔަށް ބޭނުންވާ އަދަދުވެސް، ކުނި ނައްތާލުމަށް ބޭނުންވާ މިންވަރުވެސް، ކަރަންޓު އުފެއްދުމަށް ބޭނުންވާ މިންވަރުވެސް، ވިޔަފާރީގެ ގޮތުގަ ދެކޮޅު ޖެހިގެން އެބަދޭ. އެމަ އެ ކަންކަން މި ރަށްރަށުގަ ކުރުމަށް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން އެބަދޭ. ފެނާ ނަރުދަމަޔާއި ކަރަންޓާއި ކުނި ނައްތާލުމުގެ ފުރިހަމަ ނިޒާމެއް ގެސްޓް ހައުސްގެ ވިޔަފާރިއާ އެކީގަ އެ ރަށްރަށުގަ 2012 ވަނަ އަހަރަށް އެމްޑީޕީ ސަރުކާރުގަ އިންތިޒާމް ރާވާފައިވާ އެއް މަޝްރޫއަކީ ފެނާ ނަރުދަމާގެ މަޝްރޫއު މިރަށުގަ ހިންގުން. އެކަން ގުޅުވާފަ ވާނީ އޭރުގަ ހިންގާ އުޅުނު ގެސްޓް ހައުސްގެ ވިޔަފާރި. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން އިރާދަކުރެއްވިއްޔާ، މި ރަށުގަ އަނެއްކާވެސް އެ މަޝްރޫއުތައް އަޅުގަނޑުމެން ހިންގަން ފަށާނަން. މިތަނުގަ ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށްވެސް އެމްޑީޕީގެ ސަރުކާރުގަ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ. ލުއި ލޯނާ އަދި ހިލޭ އެހީ އެ ވިޔަފާރި ތަރައްގީ ކުރުމަށް ސަރުކާރުގެ ފަރާތުން ފޯރުކޮށްދޭނެ. އަދި ހަމަ އޭގެ އިތުރުން ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމް މިހާރަށްވުރެ މާ ބޮޑަށް ތަރައްގީ ކުރާން އެބަ ޖެހޭ. ހަމަ އެއާއެކީގަ ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމާ، ކުޅުދުއްފުށީގަ ފެރީ ޓާމިނަލްއެއް ތަރައްގީ ކުރުން އެއީ މި މުޅި ސަރަހައްދުގެ ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށް އިތުރު ފަހިކަމެއް އަންނާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެމްޑީޕީ ސަރުކާރުން އަންދާޒާ ކޮށްފަ ވަނީ އަދި ކަމާބެހޭ މާހިރުންނާ އެކުގަ މަޝްވަރާ ކުރުމުން އިނގިފަ ވަނީ، އިންޑިއާއިން މި ރާއްޖެއަށް އުތުރަށް ކޮންމެ ހަފްތާއަކު 500 ޓުއަރިސްޓުންނަށްވުރެ ގިނައިން ފެރީގަ ކުޅުދުއްފުއްޓަށް އަންނަން ތައްޔާރަށް ތިބިކަން. ހާހެއްހާ ޑޮލަރަށް ހަތަރު ފަސް ދުވަހުގެ ޗުއްޓީއެއް ނިންމޭ ގޮތަށް އިންޑިއާއިން އެކަނިވެސް މި ރާއްޖެއަށް 1 މިލިއަން ޓުއަރިސްޓުން އަންނަން ތައްޔާރަށް ތިބިކަން ކަމާބެހޭ މާހިރުން އެބަ ވަރަށް ސާފުކޮށް ބުނޭ. އެ އެމްޑީޕީގެ އަމާޒަކީ އެ ޓުއަރިސްޓުން މި އުތުރުގެ ރަށްތަކަށް ގެނެވުން. މުޅި ދުނިޔޭގަ މިވަގުތު އޮތް އެންމެ ބާރަށް ތަރައްގީވަމުން އަންނަ ސަރަހައްދަކީ ދެކުނު އިންޑިއާ. ދެކުނު އިންޑިއާއާ އިނދެގެން މިވަނީ އަޅުގަނޑުމެންގެ ބޮޑު ތިލަދުންމަތި، މި އަތޮޅުތަކުގެ ތަރައްޤީ ނުގުޅުވާ ބޭއްވުމަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެއްވެސް ހާލެއްގަ ދިވެހި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭ ކަމެއް ނޫން. ބަޣާވާތުގެ ސަރުކާރުން މިވަނީ އިންޑިއާ ސަރުކާރާ ވަރަށް ބޮޑަށް ގުޅުން ގޯސްވެފަ. މި ރަށުގަ، މި ރާއްޖޭގަ، ހުޅުލޭގަ ހިންގަމުން ގެންދިޔަ އިންޑިއާ ކުންފުންޏަކުން ހިންގަމުން ގެންދިޔަ އެއާޕޯޓް ހިންގުމުން ހުއްޓާލާފަ އެ ކުންފުނި އަނބުރާ ފޮނުވާލާ، އަދި ދިވެހި ސަރުކާރަށް އެ އެއާޕޯޓު އެހެން ބަޔަކާ ހަވާލު ނުކޮށް، ތަރައްގީ ކުރެވެން ނެތްކަން އެންމެ ބޮޑަށް ސާފީވެސް އެކަން ކުރި ބޭފުޅުން. ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ބޭރު ބަޔަކާ ނުގުޅި އެކަން ކުރެވެން ނެތްކަން އަޅުގަނޑުމެން އެންމެނަށްވެސް ސާފު. ބައިނަލްއަޤްވާމީ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް 500 މިލިއަން ޑޮލަރު އެންމެ ކުޑަމިނުން ދާނެ. ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްވެސް އެ މިންވަރަށް ފައިސާ ޚަރަދުވާނެ. އެއީކީ ދިވެހި ސަރުކާރަށް ލޯނުގެ ގޮތުގަ މިވަގުތު ނެގެން ހުރި މިންވަރެއް ނޫން. ބޭރު މީހުންނާ އެކީގަ، ބޭރުގެ އިންވެސްޓަރުންނާ އެކީގަ ގުޅިގެން މަސައްކަތް ކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެން މިއެދޭ ތަރައްގީ އަޅުގަނޑުމެންނަކަށެއް ނުހޯދޭނެ. އެމްޑީޕީ ޔަގީން ކޮށްދޭ މިނިވަން މަސައްކަތްތެރިޔާވެސް، އޭނާގެ އެންމެ ކުޑަ އުޖޫރަވެސް، އަދި އޭނާގެ އެންމެހާ ހައްގުތައް ވެސް. އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ ކޮންމެ ދިވެހި ރައްޔިތަކީ ތިމަންނާޔަކީ ތިމަންނާގެ ހަލާލު މަސައްކަތުން މަސައްކަތްކޮށްގެން، ތިމަންނާގެ އަނބިދަރިންނާ އެކީގަ ފަޚުރުވެރިކަމާއެކު ދިރިއުޅޭ ފަޚުރުވެރި ދިވެއްސެކޭ ބުނެވޭ ދިވެހި މީހާ ހޯދުން. އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކުގެ އަމާޒަކީ ދިވެހި ރައްޔިތުންނަށް އެ ހައްގުތައް، އެ ފުރިހަމަކަން އިރާދަކުރެއްވިއްޔާ ހޯދާދިނުން. މި ރިޔާސީ އިންތިހާބަށް ނުކުންނައިރު، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއާއި އެހެން ޕާޓީތަކާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ ހަމަ ކަށަވަރު ރައްޔިތުންގެ ހިތުގަ ސުވާލު އުފެދޭ. އެކި ގޮތްގޮތަށް އެ ތަފާތު އެކި ބޭފުޅުން މިނާނެ. އަދި ތަފާތަކީ ކޮބާ ކަން ވެސް އެކި ގޮތްގޮތަށް އެކި ބޭފުޅުން ފާހަގަކުރާ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އަޅުގަނޑުމެން ދެ ޕާޓީގެ ދެމެދުގަ ވަރަށް ބޮޑު ތަފާތުތަކެއް. ޒަމާންވީ ވެރިކަމުގެ ޕާޓީ، ޕީޕީއެމް، މި ޕާޓީގެ އެންމެ ބޮޑު އެއް އަމާޒެއްގެ ގޮތުގަ އެބޭފުޅުން އެ ދެކެނީ ދިވެހި ރާއްޖޭގަ އުފައްދާ ހުރިހާ އެއްޗެއްވެސް، ދިވެހި ރާއްޖޭގެ ހުރިހާ މަސައްކަތެއްވެސް، ދިވެހީންގެ މިލްކުވެރިކަމުގަ ނޫނިއްޔާ ނުހިނގުން. އެއާޕޯޓެއް އެޅިޔަސް، ދިވެހިންގެ މިލްކުވެރިކަމުގަ ނޫނިއްޔާ އެކަން ނުކުރުން. ބަނދަރެއް ހެދިޔަސް، ދިވެހިންގެ މިލްކުވެރިކަމުގަ ނޫނީ އެކަން ނުކުރުން. މަގެއް އެޅިޔަސް، ނަރުދަމައެއް އެޅިޔަސް، ގެއެއް އެޅިޔަސް، ފެކްޓަރީއެއް އެޅިޔަސް، އަދި ރިސޯޓެއް އެޅިޔަސް، ސީދާ ދިވެހިންގެ މިލްކުވެރިކަމުގަ ނޫނިއްޔާ އޭގެން ކަމެއް ނުކުރުން. އެމްޑީޕީގެ ވަކާލާތު ކުރާ ގޮތަކީ، އުސޫލަކީ، އެގޮތަށް އެކަން ކުރުމުން ދިވެހި ރާއްޖެއަށް ކުރެވެން މިއޮންނަނީ ވަރަށް ކުޑަ މިންވަރެއް. މި ހެދެނީ އަހަރަކަށް ބަނދަރެއް. އިނގިވަޑައިގަންނަވާނެ 2004 ވަނަ އަހަރު ވެސް ހެދިފަ އޮންނާނީ ދެ ބަނދަރު. 2003 ވަނަ އަހަރު ހެދިފަ އޮންނާނީ ދެ ބަނދަރު. އެމްޑީޕީ އިހުތިޖާޖު ކުރަން ފެށުމުން 2006 ވަނަ އަހަރު ހަ ބަނދަރު. އެމްޑީޕީގެ ސަރުކާރުގަ ކޮންމެ އަހަރަކު 30 ހަ ބަނދަރު. އިނގިވަޑައިގަންނަވާނެ ހިއްކުން. ބިން ހިއްކުން. އަޅުގަނޑުމެން ދުށިން، އަޅުގަނޑު ތިނަދޫއަށް އެހެން ދުވަހު ގޮސް މިއައީ. ތިނަދޫގެ ބިން ހިއްކުމަށް ނެގި 7 އަހަރު. ހިންނަވަރުގަޔާއި ނާފަރުގަ ބިން ހިއްކުމަށް ނެގި 7 އަހަރު. އަދި އެއާޕޯޓެއް އަޅާ ވާހަކަ ފުވައްމުލަކުގަ ދައްކަން ނެގި 15 އަހަރު. މީގެން އެއްވެސް ކަމެއް ނުކުރެވޭ. މާމިގިލީގަ އެއާޕޯޓެއް އަޅަން 15 އަހަރު. މީގެން އެއްވެސް އުމްރާނީ މަސައްކަތެއް ބާރަށް މި ނުކުރެވެނީ، މިލްކުވެރިކަން އޮންނާން ޖެހެނީ ހަމައެކަނި ތިމަންނާގެ އަތުގަ ކަމަށް ދެކެވޭތީ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މިލްކުވެރިކަމެއް ނޫނޭ މުހިންމީ. މުހިންމީ ވަޒީފާގެ ފުރުސަތެއް. މުހިންމީ އެ ކުރެވޭ މަސައްކަތަކުން ރައްޔިތުންނަށް ލިބޭ ފައިދާއެއް. އެ ތަނުގެ މިލްކުވެރިކަން ހަމަ ގައިމުވެސް ކެލާ އޮންނާނީ މިތަނުގަ. ނަގާގެނެއް އުފުލާގެނެއް ނުގެންދެވޭނެ. ހަނިމާދޫ އޮންނާނީ އެތަނުގަ. ހުޅުލެވެސް އޮންނާނީ އެ އޮތް ގާދޫ ކޮޅުގަ. އެނޫން ތަނެއްގައި ހުޅުލެއެއް ނޯންނާނެ. އެތަނުގެ މިލްކުވެރިކަން އޮތް ތަނެއް ނޫނޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ މުހިންމީ. މުހިންމީ އެ މަސައްކަތަކުން ރައްޔިތުންނަށް ލިބޭ ފައިދާ. އެމްޑީޕީއާ ބަޣާވާތުގެ ޕާޓީތަކާ ހުރި ތަފާތަކީ މިދެންނެވި. ބަޣާވާތް އެބޭފުޅުން ކުރެއްވީ ވެސް، އެބޭފުޅުން ވަކާލާތު ކުރެއްވީ މިލްކުވެރިކަމަށްޓަކާ. އަޅުގަނޑުމެން އަނެއްކާވެސް އަލުން އަނބުރާ ރައްޔިތުންނަށް މި ހުށަހަޅަނީ ހަމަ އެބޭފުޅުން ބަޣާވާތް ކުރެއްވި ސަބަބު މިލްކުވެރިކަމަށް އަޅުގަނޑުމެން ދައުވާއެއް ނުކުރަން. އަޅުގަނޑުމެން ބޭނުމީ ވަޒީފާގެ ފުރުސަތެއް، އަޅުގަނޑުމެން ބޭނުމީ ތަރައްގީއެއް، އަޅުގަނޑުމެން ބޭނުމީ އާމްދަނީއެއް، އަޅުގަނޑުމެން ބޭނުމީ މިއަދު އަޅުގަނޑުމެންގެ ޖީބަށް ވަންނަ އެއްޗަށްވުރެ ރަނގަޅު އެއްޗެއް އަޅުގަނޑުމެންނަށް ލިބުމެއް. އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވަނީ ހާސްކަމުން އަރާގަތުމެއް. އެމީހުން ބޭނުންވަނީ ބޯހިޔާވަހިކަމެއް. އެމީހުން ބޭނުންވަނީ އިޖްތިމާޢީ ރައްކާތެރިކަން، ބަލިވީމާ ބޭސްކުރެވުން، ދަރިންނަށް ކިޔަވާދެވޭނެ ގޮތް، އެއްތަނުން މިލްކުވެރިކަން. އަޅުގަނޑުމެންގެ ޕާޓީއާ އެހެން ޕާޓީތަކާ ހުރި ކިތަންމެ ތަފާތެއް އެބަހުރި. ލާމަރުކަޒީ އުސޫލު އެއީ އެމްޑީޕީ ވަކާލާތު ކުރާ އުސޫލެއް، އަދި ގާނޫނު އަސާސީގަ އެމްޑީޕީ ހިމެނޭ އުސޫލު. އެބޭފުޅުން ދެކެނީ ހަރުދަނާކޮށް ރަނގަޅަށް ކަންކަން ކުރެވެނީ މަރުކަޒީ އުސޫލުގަ ވަރުގަދަ ބޭފުޅަކު ނުކުމެ ހުންނަވާގެން އެބޭފުޅާގެ އިރުޝާދާ ލަފާގެ ދަށުން ކަންކަން ކުރިޔަށް ގެންދިޔާނެ. އަޅުގަނޑުމެން ދެކެނީ ނޫނެކޭ ކަންކަން ރަނގަޅަށް ކުރެވެނީ ރަށްރަށުގެ ތެރެއިން އެކަމުގެ ވިސްނުން އައިސް، އެ ރަށްރަށުގެ ތެރެއިން އެކަމުގެ ހުރިހާ ޒިންމާއެއް ނަގާގެން ކަންކަމާއި މަސައްކަތްތައް އިންތިޒާމް ކޮށްގެން ކުރަމުން ގެންދިޔާނެ. އަޅުގަނޑުމެން އަނެއްކާވެސް މި ދެކެނީ އެބޭފުޅުން ދެކޭ ގޮތާ ކަނޑައެޅިގެން ދިމާ އިދިކޮޅު. އެބޭފުޅުން ދެކެނީ ތަރައްގީ ލިބޭނީ މަރުކަޒީ އުސޫލުން. އަޅުގަނޑުމެން ދެކެނީ ތަރައްގީ ލިބޭނީ ލާމަރުކަޒީ އުސޫލުން. އެބޭފުޅުން ދެކެނީ ދިވެހިރާއްޖެ ތަރައްގީ ވުމަށް އެންމެ މަގުފަހިވާ ގޮތަކީ އެއްފަސް ކުރުމެއް. ރާއްޖެތެރެ އުވާލުމެއް. ހުރިހާ އެންމެން އެއް ފަސްގަނޑަކަށް ގެނެވުން. އަޅުގަނޑުމެން ދެކެނީ ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ޤައުމެކޭ. މި ރާއްޖެއަކީ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވޭ ރާއްޖެ. އަޅުގަނޑުމެން ދެކެނީ މި ރާއްޖޭގެ ރަށްތައް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން ގުޅުވާލީމަ އެ އެއްފަސް ވީއޭ. ހިދުމަތްތައް އެއް ރަށުން އަނެއް ރަށަށް ލިބޭނެ މަގު ހޯދުމަށް އަޅުގަނޑުމެން މިއެދެނީ. އަޅުގަނޑުމެނާ އެބޭފުޅުންނާ ބަޣާވާތުގެ ޕާޓީތަކާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނަށް މި ހުށަހަޅަނީ މިދެންނެވި ތަފާތު. އަޅުގަނޑުމެންނަށް ޔަގީން މި ތަފާތު ރާއްޖޭގެ ރައްޔިތުންނަށް ވަޒަން ކުރެވިއްޖެ. އަޅުގަނޑުމެންނަށް ޔަގީން ރާއްޖޭގެ ރައްޔިތުން އެދެނީ މި ގޮތް ނޫންކަން، އެހެން ގޮތެއްކަން، އަނެއް ދިވެހި ރާއްޖެކަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.